Κάνετε όσο πόσο γιατί με ένα λόγι μαϊρεύς ναι το κρεβάτι στρώσω γιατί με ένα λόγι μαϊρεύς ναι το κρεβάτι στρώσω κυρανιούμε και λέω σε καλάτι δεν κυλαιώ σε έναν έμορφο κορτσοπόλα παράπονα θα λέγω σε έναν έμορφο κορτσοπόλ τα παράπονα θα λέω. Καλέ! Σαούρι μ' αρέσει! Ένα είναι πέρσο πρόσωπος και φωτάς το κάρτοπος είναι πέρσο πρόσωπος και φωτάς το κάρτοπος ο φεγγονόντες πήραμε και πάρμε σε καλόμος ο φεγγονόντες πήραμε και πάρμε σε καλόμος. Σου μας πολύ με κονέψα ούρες ονές το φιόρ Σου μας πολύ με κονέψα ούρες ονές το φιόρ Θέλα πολύ να χειρούμες η ζωή ενών λιών Θέλα πολύ να χειρούμες η ζωή ενών λιών. Για κράτησε μα τα χέρια, για θα παίζουνε τα μάχαιρια, για θα παίζουνε τα μάχαιρια. Για κράτησε μα τα χέρια, για θα παίζουνε τα μάχαιρια, για θα παίζουνε τα μάχαιρια.